చిత్ కాలే ప్రబుధ్యసే. నువ్వు నిద్రకు లొంగిపోవడం లేదు కదా, వేకుజామునే లేస్తున్నావు కదా. ఇది చాలా ముఖ్యమైనవండి. అర్ధరాత్రి 2 వరకు చేసి పడుకుని ఉదయం 8కి లేచేటువంటి రొటీన్ ఉన్న రోజుల్లో ఈ మాటలు అర్థం చేసుకోవాల్సిన అవసరం ఉన్నది. ఎందుకంటే బ్రాహ్మీ ముహూర్తంలో లేచినప్పుడు బుద్ధి వికాసం చాలా బాగుంటుంది. అందుకే మన శాస్త్రంలో కేవలం ఆధ్యాత్మికవాదులే కాదు, ఎవరైనా సరే బ్రాహ్మీ ముహూర్తంలో లేచినప్పుడు బుద్ధి వికాసాన్ని పొందగలరు. ఇది శాస్త్రంలో ఉన్నటువంటి మాటే. జార్జ్ బెర్నార్డ్ షా ఒక మాట అంటాడు, సూర్యుడు ఉదయించినప్పుడు సూర్యుడు అస్తమించినప్పుడు నిద్రపోయే వాళ్ళు జీవితంలో ఎదగడం మనం చూడలేమని రాశాడు ఆయన. అంటే కొంచెం భారతీయ సంస్కారం లోపల ఉండడం చేత అన్న మాట అన్నారులేండి. ఇక్కడ రాముడు అడుగుతున్నాడు, కచ్చిత్ అపరరాత్రేషు చింతయస్య అర్థ నైపుణం. అపరరాత్రములు ఎందు అంటే బ్రాహ్మీముహూర్త కాలంలో రాత్రి చివరి కాలాల్లో నువ్వు చెయ్యవలసినటువంటి ముఖ్యమైన నిర్ణయాలు తీసుకుంటున్నావు కదా, ఒక్కడివి ఆలోచించట్లేదు కదా, ఎప్పుడు అలాగని ఎక్కువ మందితో కూడా ఆలోచించట్లేదు కదా. ప్రతిదానికి అదును పదును తెలియాలండి ఇది.